讲一百位最具影响力风云人物，逐一诉说他们的故事，展现他们的风光伟绩，默默付出，为香港创造传奇，向伟人们致敬。香港百人，星期一三五晚八点半，岁月流星。若事情未动，始终相信我与春天有个约会。四朵小花凭歌结合，成为金兰姊妹，踏上璀璨舞台，誓言金虎与共。仲话好姊妹喎、亚视光辉岁月，我和春天有个约会。2月26日起，星期一至五晚九点，岁月流星。养佢，停一停，谂一谂。谂下，你要日日喂佢，日日同佢出街，仲要同佢执手尾，一年365日，一养十几年。冲凉、梳毛、剪指甲、打针，有病同你一样要睇医生，仲要同佢绝育。如果唔系，养宠物停一停，谂一谂，谂清楚晒先至养啦。每一个人把声咧，其实最靓嗰下咧系需要自己去揾嘅。如果你用到嗰把最靓嘅声咧去唱歌嘅话咧，你嗰个成绩比而家会嚟得更加好。你进步咗好多，多谢。你睇翻你上几集嗰个片段，而家两个人嚟啊。好了，会不会信心大一点啊？好开心，看看分数满不满意，好吗？分数证明了拣歌的重要性，今次骆子欣终于可以松一口气。飞哥，古卓文。古卓文，他今次演绎的地狱飞哥是张惠妹的《听海》，一向擅长演绎快歌的张文，今次地狱飞哥专程拣一首慢歌来应战，不知道他唱慢歌会是怎样呢？写信告诉我今天还是什么颜色，夜夜陪着你的爱是情又如何，灰色是不想说，蓝色是忧郁，而漂泊的你狂浪的心停在哪里？写信告诉我今夜你想要梦什么，梦里外的我是否都让你无从选择，我抽着一颗心整夜都闭不了眼睛，为何你明明动了情却又不靠近？海哭的声音叹息着，谁又悲伤了心却还不清醒，一定不是我，至少我很冷静，可是泪水就连泪水也都不相信。我哋評判老師未講嘢之前，我自己想講少少嘢。我哋參賽者好多人選嘅係國語歌，但係我哋好多係香港人。咁其實選國語歌，好多人會覺得國語歌好似容易唱，但係其實國語歌有啲咬字咧，
你以為好容易，但其實未必咁容易。我就這一顆心，不是一顆心。如果你咁樣唱喺台灣咧，係唔得嘅。不過當然，因為可能我哋喺香港，所以大家。但係我哋嘅評判當中，亦都好多耳鈴嘅，會唔會都聽到一樣咧？咁樣我其實好期待聽阿古全文唱慢歌嘅，今日聽到啦。咁頭半首嘅時咧，喺個verse 嗰度咧就都幾好嘅，但係去到嗌嗰度咧，去到 chorus 咧就有啲真係嗌咯，係冇感情嘅。說你在離開我的時候，歌詞其實講到好明嘅，聽聽下海嘅聲音，聽聽海嘅聲係兩樣嘢。你要唱嗰個歌，你要明白歌詞講咩，點樣去表達佢。我哋個個成班都期待你唱慢歌，頭頭嗰段係好嘅，到嗌嘅時候咧，你嗰種江湖味道登台出嚟，哇哇又嚟啦！也都不相信。分数证明了古卓文唱慢歌的功架仍然有待改进，既然合格过关之后要好好努力了。这位应该要是不是肃然起敬啊？即因为看到他女仔人家，我们大家要叫他炮哥炮哥陈雷。